হদ্দে উন্দি ফাত্তর আছে দে ইন ইক্কান। উইত্তে হদ্দে ইয়া হুজুরর গোস্সা উইট্টে, নিশ্চয় আঁর নসিবর খারাবি আইস্যে। হুজুরে হদ্দে উন্দি ফাত্তর আছে দে ইয়ান এক্কান। ইতে হদ্দে ইন ঘটনা হইক্কে অই গেল আবার। ফাত্তরগান হুজুরর সাম্মে দি মাত্তর ফিচ্ছে 250 বেগে। তে ফিচ্ছে গেইয়ে গই। তো হুজুরে হদ্দে, কিরে ওডা, তুই আঁরে ফাত্তর দিয়েরে দুরুর কা গেলি গই? হদ্দে অনর এক্কান ইজ্জত নাই নি? তুই আঁরে ফাত্তর ইন্দি দিয়ে দুরুর কা গেলি গই? হদ্দে অনর এক্কান কি আছে? ইজ্জত আছে। ফাত্তর আইন্নন না হদ্দে। ইতে উনে ফান, ফান। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। কি দিল দে? ফাওয়াল্লাহ, আল্লাহর কসম, সঙ্গে সঙ্গে ইন স্বর্ণ অই গেইয়ে গই। তুই হত্তুন আলি? হদ্দে আঁই বউত জ্বালা অনর হাছে আইস্যি দে। কার জ্বালা? এইল্লা বউত সমস্যাত আছে দে, ফজিলত ওয়ালা জামাই নাই নি? ঘন ঘন বউত্তুন দোয়া লঅ গই। ঝামেলাত ফরিবা। বিশ্ব জয় গরি আইলে হাম অইতো ন। ঘরত বউয়ে ফেল গরি দিয়ে দে এইল্লা বউত জামাই আছে। আছে না? তাইলে ওই বাঁচি থাকো বইন ফুত। এক্কা খিয়াল গরো। উইবা ঘন গরি সালাম দিল। দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি। আসসালামু আলাইকুম বাজান। কিরে ওডা, তোর কি খবর? হদ্দে বউর জ্বালা টিকিত ন ফারির, ঘরত বইত ন ফারির, কি অইয়ে? হদ্দে মাইয়াফুয়া উগ্গা লায়েক অইয়ে, মানে বিয়ার উপযুক্ত। এহন আঁই তো অনর ফিছে ফিছে দুঁইতে দুঁইতে টিঁয়া হামাইবার টাইম ন ফাই। তো দাতা গঞ্জ বখশ হদ্দে তোরে আঁর ফিছে দুঁইতে কইয়ে কেনে? তুই দুঁরর কা? হদ্দে গম লাদ্দে। তুই দুঁরর কা? হদ্দে কি লাদ্দে? তুই কেন গইত্তে হদ্দে? হদ্দে বউঅর টেনটেনাদ্দে, মাইয়া বিয়া দিবো, টিঁয়া লাইবো। মাইয়াফুয়া বিয়া দিবো, এহন আঁর গোস ছিরি ফেলার, এহন আঁই আজীবন অনর ফিছদি দুঁইল্লাম। এহন অনে আঁরে কিছু দঅ। অনে আঁরে কিছু দঅ। তো দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, আঁই দিত ফাইরগুম দে এইল্লা তোত্তে বিশ্বাস আঁর না। আঁই একজন সাধারণ মানুষ, আঁই দিত ফাইরগুম দে এইল্লা তোত্তে কিছু লার না। অ বাজান, জগতে ন চিনিলেও আঁই অনরে চিনি তো। জগতে ন চিনিলেও আঁই চিনি। হদ্দে চিনিলে তো চিনি ফেলাইয়স, কিন্তু আইস্যস দে এক্কানা দেরি গরি। চিনলে চিনি ফেলাইয়স, আইস্যস দে এক্কানা। ফজরত বেডা একজন উগ্গা সওয়াল দিয়িল। ফজর একজন আঁরে উগ্গা কি আনি দিয়িল। কিন্তু ইবা আর একজনে দি ফেলায়। দাতা গঞ্জ বখশ দে দাতা, ইবা দইন্যা। ইবা ইন্দি দিলে ইন্দি মাইনষরে দি ফেলাইতো। ইবার ঘর দুয়ারও নাই। ইবা গাছতলা বাঁশতলা হাডাই ফেলাইতো। হদ্দে আর এক্কানা শঅরে আসতি বুলি, সওয়াল লই তোরে দি ফেলাইত ফাইত্তাম। উইতে হদ্দে বাজান, ঘরত যাইত ফাইত্তাম ন, ভাতর আশাও। অনত্তুন কিছু লইয়েরেই আঁত্তু ঘরত ফোঁছা ফরিবো। তারফর অনত্তুন বরকতত কিছু ফাই ফেলাইলে আর বাদ বাকিগুন কিয়ত্তুন লই মত্তর লই জোরান দিয়েরে মাইয়াফুয়া বিয়া দি ফেলাইয়ুম। কিছু নাই। হালি আইস, আগামী কালি আইস। সওয়াল দিয়ে দে ইবা আঁই আর একজনরে। আচ্ছা, হঅন নি? দি ফেলাই, আগামী কালি আইস, হালি আইস, যা। এ কথা যেত্তে কইয়ে, এহন উইতে কিন্তু নাছোড়বান্দা। হঅ না। না, লইয়েরে যাইয়ুম দে, লইয়েরে যাইয়ুম দে, লইয়েরে যাইয়ুম দে। তে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি, ইবা হদ্দে তোত্তে বেশি লই যাইতে মনে হর না, হদ্দে অয়। হদ্দে উন্দি ফাত্তর আছে দে ইন ইক্কান। উইতে হদ্দে ইয়া হুজুরর গোস্সা উইট্টে, নিশ্চয় আঁর নসিবর খারাবি আইস্যে। হুজুরে হদ্দে উন্দি ফাত্তর আছে দে ইয়ান এক্কান। ইতে হদ্দে ইন ঘটনা হইক্কে অই গেল আবার। ফাত্তরগান হুজুরর সাম্মে দি মাত্তর ফিচ্ছে 250 বেগে। তে ফিচ্ছে গেইয়ে গই। তো হুজুরে হদ্দে, কিরে ওডা, তুই আঁরে ফাত্তর দিয়েরে দুরুর কা গেলি গই? হদ্দে অনর এক্কান ইজ্জত নাই নি? তুই আঁরে ফাত্তর ইন্দি দিয়ে দুরুর কা গেলি গই? হদ্দে অনর এক্কান কি আছে? ইজ্জত আছে। ফাত্তর আইন্নন না হদয়। ইতে উনে ফান, ফান। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। কি দিল দে? ফাওয়াল্লাহ, আল্লাহর কসম, সঙ্গে সঙ্গে ইন স্বর্ণ অই গেইয়ে গই। কে আর এক্কানা বাড়াইত ফাইত্তা তো? ফিছর গুনে ন হয়। কি অই গেইয়ে দে? উইতে দেখের না? কি ফরিগি উইন্নে না? ঢাকদি উগ্গা বলে গাছ আছিল। ইতে ইবার যাই মাথা মারের। হনে? মাইয়াফোয়ার চাঁদা লইতো আইস্যে দে ইতে। গাছত যাই কি মারের? দাতা গঞ্জ বক্স লাহুরি রহমতুল্লাহ আলাইহি হদে, ওডা স্বর্ণ বানাই দি দে। তুই এডে কা হল্লা মারর? তোর ফাত্তররে কি বানাই দি? তুই এডে কা মাথা মারর? হদে হুজুর, আঁই ইয়ানর লাই মাথা মারিদ্দে ন। আঁরে হনে হইয়ে এত ছোড ফাত্তর দিতো? আঁই ইয়ানর লাই মাথা মারিদ্দে। বড় গরি হঅ, সুবহানাল্লাহ। আঁই হনো এনে মাথা মারিদ্দে ন। আঁরে হনে হইয়ে এক ফোডা ফাত্তর ইয়ান দিতো? আঁই এইল্লা জাইনলে গোডা ফাআর আলগা দি ফেলাইতাম। আঁই চিন্তাত ফরগি দে ইয়ানর লাই। লাগিল দে অনরা সাধারণ মানুষ, হাম গরি ফেলাইলেন দে কঠিন। হাঁয়, এই সুযোগ আর ফাইন্নি? বড় গরি হন। ধর, ইয়ান দিয়েরে চারগুয়া মাইয়াফোয়া বিয়া দিত ফারিবি। লই যা। আতে লইয়ে। লইয়েরে বাড়িত ন যায়। গেইয়ে গই দে পাকিস্তান লাহোরর স্বর্ণ বাজারত। হঅ না? হাঁছা না মিছে? না, না, লাল অই গেল গই। গেল গই দে পাকিস্তান লাহোরর কি বাজারত? স্বর্ণ বাজারত। অনত্তু বিরক্তি লাগের নি? আহা। ও ভাই, ইয়ান স্বর্ণ বিয়ারি অল তো চোখ উল্ডাই দিয়ে, ও ভাই। ইয়ে হত্তুন ফালি? জীবনত বউত স্বর্ণ কিন্নি আর বেইচ্ছি, হঅ না? কিন্তু ইয়ানর মতো খাঁটি স্বর্ণ। আঁরা ভাই একলা লইত ফাইত্তাম ন। আঁরা গোডা সমিতিয়ে কিনা ফরিবো। বড় গরি সুবহানাল্লাহ হই। একজনে লন না, সমিতিত্তে কিনা ফরিবো। সমিতিয়ে কিনিল ইয়ান। তে এগ্গুয়া এব্বার থইলে আসু দলা গরি টিঁয়া ফুরাইল। আসু দলা গরি টাকা। আহা। হদে ফইসা ন আছিল দে, তেনা রিকশাওয়ালা জামাই ঠিক গরগি। ইতারে তো বাজারত্তুন ডিলিট গরি দি। ওনার তো ফইসা ন আছিল দে, না উইতে তেল মলিয়ারে বিয়া গরগি, ঠিক গরগি জামাই ইবে। তে বাজারত্তুন ডিলিট গরি দি ইতারে ভাই। কি ভাবিলি দেই? টিঁয়া ভাবিলি, টাকা ভাবিলি। থইলা ফুরাই হাঁদত লইল। লাহোরর বাজারর মইধ্যখানে থামিল তে। থামিয়েরে বাজারর মানুষরে ডাক দিল। ওবা লাহোরর মানুষ, যে মানুষুন আঁর হতা উন হানত বাজের আঁর ঢাকে আইয়ো। আঁর হতা যার হানত বাজের মানুষুন, এক্কা হঅ না, হাছে আইয়ো। বেগ্গুন আইস্যে। উইতে গির গে থইলা তার দিদি। টিঁয়া কিরের? দোয়ানত আছে। তো টিঁয়া যেত্তে দের হবর ন ফাদ্দি তো ন আইয়ের না। মোটামুটি দ্রুত টিঁয়া বিছাই ফেলার। কয়েকজনে হদ্দে, ওডা, তুই কিছুদিন আগে ভাত মিলাইতে তোর তো হষ্ট অইতো। তুই আজি টিঁয়া ফাইয়্যস যেমন লাকিবি দে না। মাইনষরে দিকে ফেল। হদে যারা যারা টিঁয়া ফাইয়্যে একজনে ন লড়িস। আঁর মিক্কা চাই থাক। যারা যারা আঁর টিঁয়াগুন ফাইয়্যো একজনও, বেগ্গুন আঁর মিক্কা চাই থাক। উইতারা হদে টিঁয়া ফাই দে না, চাই থাকতে অসুবিধা কি? বেগ্গুনে টিঁয়া ফাইয়্যে। ওবা টাকা ফাইয়্যো না, হদে অয়। হদে খালত, বিলত, ফাআরত, জঙ্গলত যেডে ফাত্তর ফাইবা, আঁর বাড়িত নি ঠালাও। খালত, বিলত, ফাআরত, জঙ্গলত যেডে ফাত্তর ফাইবা, বেগ্গুন আঁর বাড়িত নিয়েরে কি রো? ঠালো। আঁই মনে গরিদ্দে, এই মহা পাকিস্তানত, ভারতত আঁত্তুন বড় ফইসাআলা আর কেউ আছে বুলি আঁত্তার বালা মনে নঅর। স্বর্ণ কিভাবে অইয়ে বড় ন, কিভাবে বানানি নাই শিখি গেই। ইয়ে ভিতরে লাইক্কে দে রে। স্বর্ণ কি অইয়ে বড় ন, কিভাবে বানায়, কমপক্ষে ইয়ান শিখি ফেলাই। ইয়ান আর আস্তে ন ফরে। ইয়ান চিল্লাই চিল্লাই ফরে আঁর হানর ফদা না দিগল অইয়ে। টিঁয়ার থোরা লইয়েরে বাড়িত ফোঁইছ্যে, ডলারে কলার বদলি ন গেইয়ে না ভাই, চেহারা সাফ অই গেইয়ে গই। বউঅরে হদ্দে, আর আজিয়াত্তুন তুই আঁর লই সদ্দারি ন গরিস, আঁই সদ্দার মনে গর। এতদিন তোর আতত আঁই দইয়স হিসাবে আছিলাম। এই যে হঅর নি। এইল্লা বউঅর হতা ধরি চলে দে, এইল্লা ফজিলতঅলা বউত জামাই নাই নিয়ে? তাইলে ওই বাঁচি থাক বইন ফুত। টাইম অইলে বুঝিবি অনে। এহন ঘরত গেইয়ে। বউয়ে হদ্দে, ইতে ফজর গেলদে চেহারা কালা আছিল। বিকেল অইতে অইতে ফরিষ্কার অইয়ে। কসুরে বদলাই ফেলাইয়ে। চেহারা ফাতল ফাতল সাম্মি কেলার। ইতেত্তু অইয়ে কি? আসলে তোঁয়াত্তু অইয়ে কি? হদ্দে অতিরিক্ত ন মাতিস, আঁত্তু লাদে তোরেও লাড়াচাড়া গরা ফরিবো। তুই আঁরে আগের মতো মনে ন গরিস। আঁই আগের না নাইও, আগের মতো মনে ন গরিস। হত্তর বল লই আইস্যে চাও ভাই। ঘরর এই মাথা এই মাথা টলের, নয়া পাঞ্জাবি ফিন্দিয়েরে আঁডের। মাইয়াফুয়া বিয়া ন দিবা না? হদ্দে টিঁয়া থোরা আছে। তো জামাইর লই হতা হইয়ো না, হদ্দে ইবা বাজারত ডিলেট অইয়ে। ইবা লই আর চিন্তা গরা ফইত্তো ন। তো কেন অইবো? অপেক্ষা গরো, অপেক্ষা গরো। অ ভাই, বিকেল অইতে অইতে লাইয়ো টুঁরিত ফেরগুয়াত বস্তাত যে যেইল্লা ফাইর গেরি, জামার অইতে শুরু গরি, আদ্দাইন্না গোড়া অইতে শুরু গরি, নালা নর্দমা যে জিন্দিত্তুন ফাইয়ে, এইদে ফাত্তর আনা শুরু গরি গে। বউয়ে হদ্দে, এগুন কি গাঁথিত এরগুম না বিছাইত এরগুম? এগুন কি? এডে এদুয়া ফাত্তরর টাল কিল্লা মারর দে? হদ্দে আনার ফরে হতা হবি দে। এই অইতে চাই থাবি দে। ফাত্তর আনা শেষ ফইয্যন্ত শুধু চাই থাবি। তারফরে আনার ফরে শুধু আঁর কেরামত চাবি দে তুই। আরে, হতর মুসিবত, হতর মুসিবত ভাই। শেষ যাই কি গইল্লো? ফর্ব শেষ, আনার ফর্ব দিয়াঙ্গার ফার অইয়ে। ফাত্তর কি অইয়ে? এত উঁচা ফার ফাত্তরর। বউয়ে হদ্দে ফাত্তর আনা অইয়ে, মানুষজন আর কেউরে এইল্লা দেহা ন যার, এহন কি দিবি ইয়ান হঅ, আর এই ফাত্তর হত্তুন আইল, এদুয়া টিঁয়া হডে ফালি? চুরি চামারি গইল্লে তো এদুয়া টিঁয়া ফাইবার হতা ন, হত্তুন ফাইলে কেন অইয়ে? বউঅরে হদ্দে তোত্তে যেইল্লা গম লাই, এইল্লা মিক্কা চাইয়েরে আঁর লাই এক্কান ফাত্তর লইয়া। তোঁয়াত্তে যেইল্লা গম লাই, এক্কান সুন্দর মিক্কা চাইয়েরে আঁর কেরামত চা। তুই তো আঁরে আগের মতো ঠাইর গস। ইতে কিরগে, বউও কিরগে, এক্কান ফাত্তর তার সাম্মদি আনিয়েরে দিল। উইতে শুরু গরি গো ভাই। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ। আল্লাহুস সামাদ। আস্তে ন ফরত্ত। লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। ফাত্তর ইয়ান ভাই তামা অইলেও মনে বুইজদো। ফাত্তর ইয়ান যুদি এক্কানা তামা অইলেও, অদে অদে ফাত্তর কিতা কি? বউয়ে হদ্দে, এনে তোঁয়াত্তু অইয়ে দে কি? হদ্দে না, এডে হনো জের জবর বাদ ফরিগি। এডে হনো মিক্কা জের জবর কি ফরিগি? ইবা আবার ফরা ফরেদ্দে। আবার শুরু গইল্লো, বিসমিল্লাহির রহমানির রহিম, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু। বউয়ে হদ্দে অইয়ে কি? হদ্দে আঁর লই ন মাতিস, আঁই দীর্ঘক্ষণ ফরনত থাকি। হনো না হনো কিনাদ্দি এ দুয়ার ভিতরে উগ্গুয়া লাই গেলে অই যাইবো গই। ফইত্তে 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 অ ভাই, ওঁডর ফরিবর্তন অই গেইয়ে, মগর ফাত্তর অদে অদে। ওঁঠ ফুলি গেইয়ে গই, মগর ফাত্তর ফাত্তর থাই গেইয়ে গই। হা হা। বউয়ে হদ্দে আর ফরা ফইত্তো ন। যেগুন ফরি ফেলি জীবনত এতবার ন ফরস। এন অইয়ে কি আঁরে বুঝাইলে অয়। বিবি, সকালে দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহির দরবারত গেইলাম, গাছতলা বইড়ে আছিল, বড় গোস্সা গরি হইলাম দে মাইয়ার বিয়া দিয়া ফরিবো। ইবা হদ্দে একজনে ছঅল উগ্গা দিয়ে লিবা, আঁই আরেকজনরে, আঁই জোর গরি হই দে, অনত্তুন আগে লইয়েরে বা অইন্য মিক্কা যাইয়ুম দে। তহন জোর গরি যেত্তে হইলাম, হুজুরে হইয়ে দে এক্কান ফাত্তর ইক্কান, ফাত্তর আনিলাম, হানে উনি ফান ফান, হঅ না হানে উনি ফান ফান, হুজুরে হইয়ে দে বিসমিল্লাহির রহমানির রহিম, কুলহু আল্লাহ শরীফ ফইল্লো দে এক ফু মারি ফাত্তররে কি বানাইয়ে? বউয়ে হদ্দে তোর বেআক্কলর জাতর কেতা ফরি। এতন বাদে আসল বার গরি দিনে ঘুমত্তুন উইট্টোত ফইয্যন্ত হোয়া যার মিছা কথা কই যেন খিয়াল গরি, বুঝলে? তো তোঁরা দিনে হাম ইয়ান গত্তি। তুই হডে দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহির জবান, আর হডে তুই চিটিংয়ের জবান। তুই কেনে এক গরি ফেলালি? হডে মৌলানা মোহাম্মদ আলী শাহ ফকির, আর হডে তুই, হডে আশরাফ আলী শাহ, হডে তুই, হস কি? হাম ইয়ান গরার না, ইক্কাই। অদে অদে দইয়স্ত আই গেইস গই, ইক্কাই। জামাইরে ধরি লই যাই, আবার হডে দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি ধইরগে। কিরে মা? মাইয়াফুয়া বিয়ে দিয়ুস না? হদে জামাই তো ডিলেট। চঅ গই বাড়িত ফাত্তর হদুয়ানি, জাগা যিয়ান আছে, এগুন লাইত্তে আরেক মুসিবত অইবো। শেষ গরি দিয়ে হুজুর। ইতে ফাত্তর আনি বলে কি কুলহু আল্লাহ ফরি স্বর্ণ বানাদ্দে। চঅ গই কি অবস্থা অইয়ে বাড়ি এক্কান। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, হে বেকুব, তুই গরদ্দে লোভে, আর আঁই গরগি দে আল্লাহর ওয়াস্তে। তোর তো ঘর অইলেও আছে, আঁর তো হনো ঘর উদ্দো নাই। চাইলে আঁই দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি চাইলে আঁই স্বর্ণের ঘর বানাইয়েরে এডে থাইত ফাইত্তাম। ঠিক না? কিন্তু আঁই দুনিয়ারে লোভ ন গরি, ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল উলা। আঁই দুনিয়াত্তুন আখেরাতরে উত্তম মনে গরগি। স্বর্ণর ঘর এডে ন, আঁই কবরর জগতরে স্বর্ণর ঘর মনে গরগি। তুই কিয়া বল অই গেলি গই? তুই কিয়া বল অই গেলি গই? দুনিয়ার লোভ আর ন গরিস, এগুন গম নয়। জবান দাম গইল্লে তোর তো লোভ ফেলাই দিয়া ফরিবো। তো বাজান, টিঁয়া তো গেইয়ে গই, মাইয়া কেনে বিয়ে দিয়ো? উন তো ফাত্তর কিনি ফেলাই। হদে আর এক্কান ফাত্তর ল। আর এক্কান কি ল? বউঅরে হদ্দে, এবার আঁরে ন হঅ, তোরে হদ্দে, এত ছোড ন লইস। এবার আঁরে ন হঅর, হদ্দে কারে? এত ছোড ন লইস, গ্যারান্টি আছে, ইয়ানও স্বর্ণ অইবো। বউয়ে ফাত্তর এক্কান দিয়ে, বিসমিল্লাহির রহমানির রহিম, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। ফু মারনর সঙ্গে সঙ্গে স্বর্ণ অই গেইয়ে গই। বড় গরি হঅ। তইলে অলি আল্লাহর জবান, আঁরার জবান এক না? এনে লাদ্দে মানুষ।